హలో ఎవ్రీవన్. ఈరోజు మొబైల్ తీసుకుందామని నేను మా చెల్లి వెంకట్ అయితే షాప్కి వచ్చాము. వెంకట్ అంటే మా చెల్లి వాళ్ళ హస్బెండ్. ఇక్కడ మా చెల్లి అయితే కొన్ని మోడల్స్ అయితే బాగున్నాయి అని చెప్పి చూస్తుంది. నిజానికి నాకు ఈ మోడల్ అయితే బాగా నచ్చింది, కానీ నేను ఈ మొబైల్ అయితే ఏం తీసుకోలేదు. నేను తీసుకున్న మొబైల్ అయితే వేరేది. మొబైల్ కొన్నందుకు చిన్న కాంప్లిమెంట్ కూడా ఇచ్చారు. ఇక ఇంటికైతే బయలుదేరాము. దారి మధ్యలో అయితే ఆకలేసింది. ఇంకొక హోటల్ దగ్గర అయితే ఆగి నేనైతే చపాతీ తిన్నాను. ఇంకా ఇంటికైతే వచ్చేసాము. మొబైల్ ఇంటికెలా చూపిద్దామని షాప్లో అయితే చూపించలేదు. ఇదే నేను తీసుకున్న మొబైల్. రియల్మీ 12 Pro ప్లస్ అయితే తీసుకున్నాను. ఈ మొబైల్ అయితే నాకు 3,500 దాకా పడింది. నాకైతే క్రెడిట్ కార్డ్ లేదు. క్రెడిట్ కార్డు ఉన్న వాళ్ళకి 2000 ఆఫర్ కూడా ఉందని చెప్పారు. నేను తీసుకున్న మొబైల్ మోడల్ మీకు నచ్చితే ఒక లైక్ చేయండి.